بسم الله الرحمن الرحيم. ބިނާ ކުރެވިފައިވާ ޤައުމިއްޔަތެއްގެ ވެއްޓަކަށް ނޭވާލުމުގެ ފުރުޞަތު ދެއްވި ޖަލާލުވަންތަ، ޙަކީމްވަންތަ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ޤައުމިއްޔަތެއްގެ އެންމެ ސާފު، އެންމެ ފުރިހަމަ ނަމޫނާ މި ދޭހަށް ދޭހަކޮށްދެއްވި ރަސޫލާ މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމް ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޝާޢިރުންގެ ވާދީގެ މެންބަރުންގެ ގޮތުގަ ރާއްޖޭގެ އެކިއެކި ކަންކޮޅުތަކުގަ ތިއްބެވި ލޮބުވެތި މެންބަރުން، ޝާޢިރުންގެ ވާދީގެ މުއައްސިސުންނާ، މުސްތަޝާރުންނާ، ހިންގާ ކޮމިޓީގެ މޫރިތި މެންބަރުން، ޝާޢިރުންގެ ވާދީގެ އެކިއެކި މަންސަތަކުގަ ހަރަކާތްތެރިވާ ހީވާގި އެންމެހާ މިތުރުން، ދުރާ ގާތުން އަޅުގަނޑުގެ މި އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ އުޚްތުންނާ އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފާހަގަކުރަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ދުވަސް. ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޝާޢިރުންގެ ވާދީގެ އިސް ސަފުގަ މަސައްކަތް ކުރައްވާ މެންބަރުންނަށާ، ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ތިއްބެވި މި ޖަމްޢިއްޔާގެ މެންބަރުންނަށް، އަދި އަވަށްޓެރި މަލިކުގަ ތިއްބެވި އަދަބިއްޔާތަށް ލޯބި ކުރައްވާ އަދީބުން ވެސް ހިމެނޭހެން، ޖަމްޢިއްޔާއަށް ހެޔޮއެދިވަޑައިގަންނަވާ ދިވެހި ލޮބުވެތި އުޚްތުންނާ އަޚުންނަށް އަރިސްކުރަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ދިވެހިރާއްޖޭގެ ޤައުމީ ދުވަސް ނިސްބަތްވަނީ އައްސުލްޠާން އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަމާދީއްތަ މަހާރަދުންނަށް. އެއީ އެ ތަކުރުފާނު ޕޯޗްގީޒުންނާ ދިމާކުރައްވާ ފުރެތި ކާލުންގެ އަނިޔާވެރި ވަކިތަކުން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވީތީ. މީލާދީ ސަނަތުން 1558 ވަނަ އަހަރާ، 1573 ވަނަ އަހަރާ ދެމެދު ރާއްޖެ ފޭރިގެން އެގޮތް މިގޮތުން ރާއްޖޭގެ ރައްޔިތުންނަށް އަނިޔާކުރަމުން އައި އަނިޔާވެރި ޖައްބާރު ޕޯޗްގީޒުން ބަލިކުރައްވާ، އުތީމު ބޮޑުތަކުރުފާނާ އެ ތަކުރުފާނުގެ ލަޝްކަރުން ދިވެހި ޤައުމަށް ނަޞްރު ހޯއްދަވާ ދެއްވީތީ. އާދެ، އެއީ ރަބީޢުލް އައްވަލު މަހެއްގެ އެއްވަނަ ދުވަސް. އެއީ މީގެ ހަތަރު ޤަރުނު ކުރީގެ ހާދިސާއެއް ނަމަވެސް، ދިވެހިންގެ ޤައުމިއްޔަތު ދިވެހިންނަށް ހޯއްދަވާ ދެއްވި އެ ފަޚުރުވެރި ޣާޒީންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދާއިމަށް އިމެއް މިނެއްނެތި މިންވަރުކޮށްދެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ޝާޢިރުންގެ ވާދީގެ ލޮބުވެތި މެންބަރުން، މި ޖަމްޢިއްޔާއަށް ހެޔޮއެދިވަޑައިގަންނަވާ އެންމެހާ އެކުވެރިން، އަޅުގަނޑުމެންގެ މި ޖަމްޢިއްޔާއަކީ ބޮޑުތަކުރުފާނު މި ޤައުމަށް ހޯއްދަވާ ދެއްވި ޤައުމީ ދުވަހުގެ ޤައުމިއްޔަތުގެ ބަހާތައް ދިރުވާ އާލާކުރެވޭތޯ މަސައްކަތްކުރާ ޖަމްޢިއްޔާއެއް. އެ ތަކުރުފާނު ގެންނެވި ޤައުމިއްޔަތުގެ ތެރޭގަ ހިމެނޭ ދިވެހިންގެ އާދަކާދަޔާ، ދިވެހިންގެ ދީނާ، ދިވެހިންގެ ބަހާ، މިނިވަންކަން ނެގެހެއްޓުމުގެ މަޤްޞަދުގަ ހަރަކާތްތެރިވާ ޖަމްޢިއްޔާއެއް. އެއީ ދިވެހިންގެ ޤައުމިއްޔަތު އޭގެ މައްޗަށް ބިނާކޮށް، އެކަންކަން ދިރުވާ އާލާކުރުމުގެ ޒިންމާ ނުވަތަ ވާޖިބު ދިވެހިންނާ މަތިކުރުވި ދުވަހަކީ އެއީކަން ހަނދާންކޮށްދީގެން. އެހެންކަމުން، އެ ވާޖިބު އަދާކުރުމުގަ ޝާޢިރުންގެ ވާދީ މިދަނީ ޖަމްޢިއްޔާ އުފެދުނީއްސުރެ މެދުކެނޑުމެއްނެތި މަސައްކަތް ކުރަމުން. އާދެ، ދިވެހި ބަހާ ސަޤާފަތާ ދީނާ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރު، މިފަދަ ޤައުމީ ދުވަހެއްގަ ހަނދާންކޮށްލަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެކަން ޝައްކެއްނެތް. ދިވެހި ބަސް މިއަދު އޮތް ހާލަތާ، އެ ބަހަށް ދިމާވެފަވާ ގޮންޖެހުންތައް ނޭނގޭ އެއްވެސް ބަސްވާރަކު މި ޤައުމުގަ ނެތް. ހިތާމަޔަކީ، ބަހެއް އުވި ފަނާވެގެން ހިނގާދާނެ ހުރިހާ އަލާމާތެއް މިއަދު ދިވެހި ބަހުގެ ތެރެއިން ފެންނަން ހުރިކަން. މިއީ އަޅުގަނޑު ހިތުން ފަރުދީ ފެންވަރުން ނެއްޓި، ޤައުމީ ފެންވަރުގަ މިއަދު ވިސްނާލަން ރަނގަޅު މައްސަލައެއް. ދިވެހި ބަސް ދިވެހިންގެ އަތުން ބީވެ ހިނގައްޖެނަމަ، ދިވެހިންގެ ޤައުމިއްޔަތެއް ނޯންނާނެ ކަމީ، ބަހާމެދު ފުންކޮށް ވިސްނާވަޑައިގަންނަވާ މުފައްކިރުން ދެކެވަޑައިގަންނަވާ ގޮތް. އާދެ، ހަމަ އެހެންމެ ދިވެހިންގެ ސަޤާފަތާ ދޭތެރޭގައިވެސް މި މޭރުމުން ވިސްނާލުމަކީ ކޮންމެހެން ބޭނުންކަމެއް ކަމުގައި ފެނޭ. ކާބަފައިން އަން ޒަމާނުއްސުރެ އެއްޖީލުން އަނެއްޖީލަށް ވާރުތަކޮށްދެއްވަމުން ގެންދެވި ސަޤާފަތް މިއަދު މިވަނީ ބޭރުގެ އާދަކާދަތަކުން ތަޣައްޔަރުވެ ކިލަނބުވެފަ. ސާފު ޠާހިރު ސަޤާފަތެއް ނެތޭ ދެންނެވިޔަސް މުޅިއަކުން ދޮގަކަށް ނުވާނެ. އަޅުގަނޑު ހިތުން ޤައުމީ ދުވަހެއްގައި މިއީވެސް ވިސްނާލުން އެންމެ ރަނގަޅު ނުކުތާއެއް. އާދެ، ދެން އޮތީ ދިވެހިންގެ ދީނާ މިނިވަންކަމުގެ ވާހަކަ. ދިވެހި ރާއްޖެ އިސްލާމް ވުމަށްފަހު، މަޒްހަބީ ޚިލާފެއް ނެތި އުޅުނު ޒަމާނެއް ވޭތުވެގެން ދިޔަ. އެހެން ނަމަވެސް، މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރޭގައިވެސް މަޒްހަބީ ބައެއް ކަހަލަ މައްސަލަތަކެއް ހުރީތީ، އެކަންކަމުގެ ނޭދެވޭ އަސަރު ކޮންމެވެސް މިންވަރަކަށް ދިވެހިންގެ ތެރޭގައި އޮންނަކަން އަޅުގަނޑު ހިތުން ދީންދާރުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އާދެ، ބައެއްގެ ނުފޫޒެއް ނެތި، އަމިއްލަ މިނިވަންކަން އަމިއްލަޔަށް ދިފާޢު ކުރެވޭތޯ ބަލާލުމަކީ ވެސް މިކަހަލަ ދުވަހެއްގައި ކުރަން ޖެހޭ ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭ. މި ބަހާތަކަކީ ގުޅި ލާމެހިފައިވާ ބަހާތަކެއް ކަމަށް ވާ ހިނދު، މިއިން އެއްވެސް ކަމަކަށް ނޭދެވޭ އެއްވެސް އަސަރެއް ކޮށްފައިވާނަމަ، އަޅުގަނޑުމެންނަށް އޮތީ ކަމުގެ ކުރީކޮޅު އެކަމަކަށް ފަރުވާކޮށްގެން އެކަމެއް ރަނގަޅުކުރުން. އެކަންކަން އުމަގަވެ ނެތިގެން ދިޔުމުގެ ކުރީގައި އެކަމެއްގެ ނުރައްކާތެރިކަމާމެދު ވިސްނާގެން އެންމެންވެސް އެކައްޗެއް ކިޔާގެން ރަނގަޅު ކުރެވޭތޯ ބެލުން. އެއީ ޤައުމިއްޔަތަށްޓަކާ ޤައުމީ ދުވަހު ޤައުމުގެ ދަރިންނަށް ކޮށްދެވިދާނެ ޤައުމީ ޚިދުމަތަކީ. މި ޚިދުމަތްތައް މިއީ ކޮންމެހެންވެސް ޤައުމަށް ބޭނުންވާ ޚިދުމަތްތަކެއްކަން ދަނެގެން، މިއަދުގެ ޖީލު މިކަމާ ދޭތެރޭ ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. މިކަންކަމުން ލިބޭ ރޫޙާނީ ކާނާ މުޅި ޤައުމަށް ދީގެން މެނުވީ، އަޅުގަނޑުމެން މި ކިޔާ ޤައުމިއްޔަތެއް ނޫފެއްދޭނެ. އަޅުގަނޑުގެ މި ކުރު މެސެޖު ނިންމާލާނީ، ދިވެހި ޤައުމަށް އަދަށްވުރެ ފަހި މާދަމައެއް އެދެމުން، ދިވެހި ބަހަށް ފާގަތިކަމާ ކުރިއެރުން އެދެމުން، ދިވެހިންގެ ދީނާ ސަޤާފަތަށް އުންމީދީ ދިރުމެއް އަންނާނެ ކަމަށް ޔަޤީން ކުރަމުން، ދިވެހިންގެ މިނިވަންކަން ތާ އަބަދަށް ދިވެހިންގެ އަތްމަތީގައި އޮތުމަށް އެދި ދުޢާ ކުރަމުން، އަޅުގަނޑުމެންގެ މި ޖަމްޢިއްޔާއަށް އަދަށްވުރެ ފެހި މުސްތަޤްބަލަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.